హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ దివ్యాని. మనకి వింటర్ సీజన్ స్టార్ట్ అయిపోయింది కదండి. ఈ సీజన్లో అయితే జలుబు దగ్గు చాలా విపరీతంగా ఉంటాయి. అలాంటి టైంలో వేడివేడిగా ఒక మంచి సూప్ తాగితే చాలా రిలాక్స్గా ఉంటుంది కదండి. అదేనండి జింజర్ గార్లిక్ సూప్. టేస్ట్ చాలా బాగుంటుంది, చాలా రిలాక్స్గా ఉంటుంది, చాలా సింపుల్గా చేసేసుకోవచ్చు. అలాంటి సూప్ని ఏ విధంగా ప్రిపేర్ చేయొచ్చు అన్నది ఈ వీడియోలో చూపించబోతున్నాను. ఈ సూప్కి ముందుగా పొట్టు తీసి పెట్టుకున్న వెల్లుల్లి రెమ్మలు ఒక 10 వరకు తీసుకున్నానండి. అలాగే చిన్న అల్లం ముక్కను తీసుకుని రోట్లో వేసుకొని దంచుకోవాలి. ఇలా కచ్చపచ్చగా దంచుకోవాలండి. పేస్ట్లా అయితే టేస్ట్ అనేది బాగుండదు. ఇలా కచ్చపచ్చగా దంచుకుంటే సరిపోతుంది. ఇలా దంచుకున్న తర్వాత ఒక కప్లో తీసి పెట్టేసుకోవాలి పక్కన. అలాగే 1 టేబుల్ స్పూన్ వరకు మిరియాలు తీసుకున్నాను. ఈ మిరియాలను కూడా కొంచెం దంచేసుకొని ఒక బౌల్లో తీసుకొని పెట్టేసుకోవాలి. ముందుగా ఇవి ప్రిపేర్ చేసుకొని పెట్టుకోవాలండి. ఇప్పుడు స్టవ్ మీద ఒక బౌల్ పెట్టుకొని దాంట్లో ఒక 2 టేబుల్ స్పూన్స్ వరకు ఆయిల్ కానీ నెయ్యిని కానీ మీరు ఏదైనా యూస్ చేసుకోవచ్చు. ఆయిల్ హీట్ అయ్యాక ముందుగా దంచిన అల్లం వెల్లుల్లి పేస్ట్ని ఈ విధంగా వేసుకొని పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. అలాగే సన్నగా చాప్ చేసుకున్న క్యారెట్ అండి. క్యారెట్ని కొంచెం సన్నగా చాప్ చేసుకోవాలి, ఎందుకంటే మనం ఎక్కువసేపు బాయిల్ చేయం కదా. అలాగే ముందుగా దంచి పెట్టుకున్న మిరియాల పౌడర్ని కూడా ఈ విధంగా వేసుకొని పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. ఇవన్నీ కూడా కొంచెం బాగా వేగిన తర్వాత ఒక 2 గ్లాసుల దాకా వాటర్ని యాడ్ చేసుకోవాలండి. మనకు కావాల్సిన క్వాంటిటీని బట్టి మనం వాటర్ అనేది యాడ్ చేసుకోవాలి. ఇలా 2 గ్లాసులు వాటర్ యాడ్ చేసుకున్నాను కదండి. ఇవన్నీ కూడా కొంచెం బాగా బాయిల్ అయినంత వరకు మరిగించుకోవాలి. ఇప్పుడు ఇది మరిగేలోపు మనం ఒక బౌల్ తీసుకొని దాంట్లో కార్న్ఫ్లోర్ మిక్చర్ని కలుపుకుందామండి. నేను 1 టేబుల్ స్పూన్ దాకా కార్న్ఫ్లోర్ వేసుకొని దాంట్లో కొంచెం వాటర్ని యాడ్ చేసుకొని ఎక్కడ ఉండలు లేకుండా బాగా మిక్స్ చేసేసుకుంటున్నాను. ఈ విధంగా మిక్స్ చేసుకొని పక్కన పెట్టేసుకోవాలండి రెడీగా. చూస్తున్నారు కదా, మనకి ఈ విధంగా మిక్స్ చేసుకోవాలి. ఈ లోపు మనకి సూప్ అనేది చక్కగా బాయిల్ అయిపోతుంది. చూసారా, మనకి సూప్ అనేది బాయిల్ అయిందండి. ఇప్పుడు దీంట్లోనే మనం ముందుగా చేసుకున్న మిక్స్చర్ని యాడ్ చేసుకుందాము. ఒకసారి కలుపుతూ దీన్ని మిక్స్ చేసుకోవాలండి, ఎందుకంటే మనకి కార్న్ఫ్లవర్ అనేది అడుగున ఉండిపోతుంది. చూస్తున్నారు కదా, ఈ విధంగా ఇలా వేసుకొని మొత్తం మిక్స్ చేసేసుకోవాలి. మనకి సూప్ కన్సిస్టెన్సీ కనుక లేకపోతే మనం కొంచెం కార్న్ఫ్లవర్ యాడ్ చేసుకొని మళ్ళీ కలుపుకోవచ్చు. ఈ విధంగా చేసుకుంటే సూప్ అనేది పర్ఫెక్ట్గా రెడీ అయిపోతుందండి. దీంట్లో మనకి రుచికి సరిపడా సాల్ట్ వేసుకోవాలి. సాల్ట్ కూడా మనం అడ్జస్ట్ చేసుకుంటూ వేసుకోవచ్చండి. ఇప్పుడు లాస్ట్లో మనం కొత్తిమీరని కూడా యాడ్ చేసుకొని ఒకసారి బాగా మిక్స్ చేసుకొని మనం స్టవ్ ఆఫ్ చేసేసుకోవచ్చు. చూసారు కదా, సూప్ అయితే రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంటుంది, అలాగే మనకి చాలా రిలాక్స్గా అనిపిస్తుందండి. మనకి జలుబు దగ్గు కూడా త్వరగా తగ్గుముఖం పడుతుంది. మనం వేడివేడిగా సర్వ్ చేసుకుంటే టేస్ట్ అనేది చాలా బాగుంటుంది. చూసారు కదా, మనకి జింజర్ గార్లిక్ సూప్ అయితే పర్ఫెక్ట్గా రెడీ అయిపోయిందండి. టేస్ట్ కూడా అంతే బాగుంటుంది. మీరు కూడా మీ ఇంట్లో కంపల్సరీగా టేస్ట్ చేయండి. చూసారు కదండి, ఈ జింజర్ గార్లిక్ సూప్ అనేది ఏ విధంగా ప్రిపేర్ చేసుకోవచ్చు అనేది చాలా సింపుల్గా అయిపోయింది కదండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మరిన్ని టేస్టీ రెసిపీస్ కోసం దివ్య రెసిపీస్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.